މިހާރު މިހިރީ ލައިޓު ނިމިފަ. މި ސޯލާ ބޭނުންކޮށްގެން ސޯލާގެ ހުރި ބެޓެރިތަކާ އެއްޗެހި ނަގައިގެން ލައިޓު މިހާރު މި ހަދާފަ. ދެން ކުރީގެ މި ލައިޓުގެ އިންނަ ކަވަރު ފަޅި ނުލަން ބޮޑަށް އަލިކުރަން ވެގެން. މިހާރު ދެން ކިތޭ ވިއްސާރަޔަސް ލައިޓް ނުދިއްލިގެން އުޅޭކަށް ނުޖެހޭނެ. އައްސަލާމު ޢަލައިކުމް. މީ 60 ވޯޓުގެ ލައިޓެއް. ދެން މި ލައިޓު އިމަޖެންސީ ލައިޓަކަށް ބަދަލުކުރަން މަސައްކަތް މި ކުރަނީ. މީ ސޯލާ ލައިޓެއް. ދެން އިމަޖެންސީ ލައިޓު ހަދަން އަހަރެން ބޭނުންކުރާނީ މި ލައިޓުގެ ބައިތަކެއް. މީގަ އަހަރެން އިމަޖެންސީ ލައިޓު ހަދަން ބޭނުންކުރާނީ މި ބެޓެރި ނަގާ. ދެން މީގެ ލައިޓަށް. ދެން މީގެ މި އިންނަ މޮޑިއުލް ބައި ނުނަގާނެ. މިފަހަރު ލައިޓް ހަދަން ބޭނުންކުރާނީ 3.7 ވޯޓުގެ ބެޓެރި، 5000 މިލިއެމްޕިއަރު. ދެން 20 ވޯޓުގެ ސޯލާ މޮޑިއުލް. ދެން ސުވިޗިން ޕަވަރ ސަޕްލައި. މީގެން ބެޓެރި ޗާޖް ކުރާނެ. ދެން ލައިޓު. މިހާރު މިހިރީ ސާމްޕަލް ބޯޑު ތައްޔާރުވެ ނިމިފަ. ދެން ކުރީގަ ނެއްޓި ސޯލާ ލައިޓުން ނެއްޓި އައިޓަމެއް މައްސަލަ ޖެހިފަ ހުރި ބެޓެރި. ބެޓެރީގަ ޗާޖިން ޕްރޮޓެކްޝަން އިނީ ހަލާކުވެފަ. ދެން މިހާރު މީނީ ޕްރޮޓެކްޝަން ބައި ނަގާފަ. މީނީ ޕްރޮޓެކްޝަން. ދެން މިވަގުތަކު ނެތް އަހަރެން އަތު ޕްރޮޓެކްޝަން. އެހެންވީމަ ޕްރޮޓެކްޝަން ބައި ނުލާ މިފަހަރު ރާވާނެ. ދެން މީނީ ސޯލާ މޮޑިއުލް. ޕަވަރ ސަޕްލައި 5 ވޯޓުގެ. ލައިޓް. މިހާރު މިހިރީ ޓެސްޓް ކުރަން ގުޅާލާ ނިމިފަ މީ. ދެން ކުރީގަހެން އިމަޖެންސީ ލައިޓު ހެދިއިރުގަ ވަގުތުން ދިއްލޭ. އެކަމު މީތި ނުދިއްލޭނެ ވަގުތުންނެއް. އިރުކޮޅެއް ނަގާނެ. މިހާރު ސްވިޗް އޮފް ކޮށްލަނީ. އެ ވާގޮތަކީ މިކޮޅު ޕަވަރ ސަޕްލައިގެ ކެޕޭސިޓަރުގެ ޗާޖް ހުރީމަސް ވެދާނެ. ދެން އެކަމަކު މީގެން މި މޮޑިއުލުން ވެސް ސްލޯ ކޮށްފަ މި އިންނަނީ. މިހާރު މީނީ ސުވިޗު ކަނޑާލާ އެ ދިއްލުނީ. ދެން މަޑުމަޑުން މީގެ އިންނަނީ އަލިގަދަވަމުން އަލިގަދަވަމުން ދާ ގޮތަށް. ސްވިޗް އޮފް ކޮށްލީ. ސްވިޗް އޮން ކުރި، ކަރަންޓު މި ދިނީ މިހާރު. ދެން އިރުކޮޅަކުން ނިވޭނެ. ލައިޓު މިހާރު މިހިރީ ނިމިފަ. ދެން ކަރަންޓު ސުވިޗު އޮފް ކޮށްލީމަ އިރުކޮޅަކުން ދިއްލޭނެ ލައިޓު. މިހާރު ކަރަންޓު ސުވިޗު މި އޮފް ކޮށްލަނީ. ސުވިޗު އޮފް ކޮށްލީ. އިރުކޮޅެއް ނަގާނެ. މި ކެޕު މިހާރު ނުޖަހާ ގޮތަށް މިހިރީ ހަދާފަ. ތަންކޮޅެއް އަލިމަޑުވާނެހެން ހީވާތީވެ ކެޕު ނުޖަހާ ގޮތަށް. ސުވިޗް އޮން.